I am a member for the Lockdown Cabinet. So in this video, I'm going to talk about the stock growth consultancy service limited, which are the DA company. DA company consultancy provides the DA infrastructure infrastructure. And the infrastructure infrastructure consultancy provides the DA. So this video may be a post of the next year, but I don't know. This video may be a post of the next year. Growth consultancy service is stock to the hard one. आप में कैसा पैटर्न बन रखा है, क्या फॉर्मेशन बन रखा है, कौन सा पैटर्न के अकॉर्डिंग कितना बड़ा टारगेट हम एक्सपेक्ट कर सकते हैं, और कहाँ पे स्टॉप लॉस होना चाहिए, और कहाँ पे हम बाइंग के लिए हम एक अपॉर्चुनिटी दे सकते हैं ना, कहाँ पे बाइंग मोमेंटम आ रखा है या फिर आने वाला है या फिर आ चुका है, मतलब कहाँ पे हमें एंटर होना है। तो उन सबके रिगार्डिंग में बात करने वाला हूँ उस वीडियो पे, बटन वीडियो देखने से पहले अभी के अभी मेरे चैनल को सब्सक्राइब कर दो, अभी के अभी मेरे चैनल को सब्सक्राइब कर दो और वीडियो को लाइक कर देना, ठीक है ना। तो मैं आपको ले चलता हूँ सबसे पहले चार्ट में आपको क्या दिखाया गया है, ये दिखाया गया है मैनू, ये दिखाया गया है मैनू का इतने राउटिंग बॉटम पैटर्न दिखाया गया है, क्लियरली साफ साफ दिखाया गया है राउटिंग बॉटम है, ठीक है ना। राउटिंग बैटन बॉटम अकॉर्डिंग हम मिनिमम टारगेट कितना मैसेज कर सकते हैं, रखने के याद है यानी 60% का टारगेट है, 60% का टारगेट है राउटिंग बॉटम पैटर्न अकॉर्डिंग। हालांकि मैंने ये बॉटम मैंने यहाँ से लिया है, अगर मैं उसको मैं थोड़ा और ये वाले दो को ले लूँ, है ना, अगर इस वाले दो को ले लूँ तो यहाँ से लेकर हम मैसेज कर सकते हैं 80% या 75% तक का मैसेज कर सकते हैं, है ना। 80% तक का हम टारगेट हम एक्सपेक्ट कर सकते हैं ना, 80% है ना। अगर मैं इस लोगों को मैं बॉटम लेता हूँ, मतलब अगर मैं ये पूरा मैं ये वाले लोगों को मैं बॉटम लेता हूँ तो फिर मैं 60% का टारगेट है ना, 60% लेकर 80% के बीच में हम टारगेट हम एक्सपेक्ट कर सकते हैं, है ना। ठीक तो हूँ अभी क्या हो रखा है, ये वीकली कैगन है, ठीक है ना, वीकली चार्ट है, एक हफ्ते का एक कैगन है। तो इस हफ्ते देखो कितना बड़ा मोमेंटम आ रखा है, यहाँ से अगर मैं यहाँ से मैं है ना बातने वीक कहाँ पे क्लोज हुआ था यहाँ पे हुआ था, तो यहाँ से लेकर ये 40% भागा है, 40% भागा है, उसके बाद से ये नीचे आया है ना, ये अभी 18-19% ऊपर है। तो अभी क्या करना है, देखो क्या करना है, मैं आपको मैं सबसे पहले मैं आपको डेली चार्ट में देख लेता हूँ, अभी बाय नहीं करना, मैं आपको बता दूँ कहाँ पर हम बाय कर सकते हैं, है ना, किस लेवल पे, किस लेवल पे हम बाय कर सकते हैं दिखाता हूँ, ये हूँ है ना, ये मैंने ओपन कर दिया गेमिंग चार्ट, ठीक राइट है ना, लेवल तो वही है। तो देखो यहाँ पे हम कहाँ बाय कर सकते हैं, देखो देखो आज देखो कल आज गिरावट आई है इसमें ना, इसमें गिरावट आ रखी है ना, यहाँ से नाइन्टी थ्री से यहाँ तक गिरावट आ रही है 83 में। तो कहाँ पर हम बाय कर सकते हैं, बाय अगर देखो अगर कल भी गिरावट आती है, कल 10% की और गिरावट आती है, कल 10% की और 10 या फिर अगर 10% की भी गिरावट आती है या उससे और अगर गिरावट आती है तो बहुत अच्छी बात है, बहुत अच्छी बात है, हम वहाँ पर बाइंग का सिनेरियो बना सकते हैं, बाइंग का सिनेरियो हम वहाँ पर बना सकते हैं, स्टॉप लॉस क्या रहेगा, ये रहेगा स्टॉप लॉस, ग्रीन कैगल का ये रेड कैगल है ना, ये लाल वाली कैगल से दिखाई गई ये होगी आपको, है ना, ये लाल वाली कैगल से ये रेड कैगल के लोगों को ये मतलब 60 रुपये का स्टॉक, 60 रुपये का स्टॉप लॉस मान लो, 60 रुपये का मैंने मत मान लो, आप ये मान लो 60 रुपये का है ना, 62 रुपये का स्टॉप लॉस है, 62 रुपये 60 से लेकर 62 रुपये में स्टॉप लॉस है, स्टॉप लॉस लेवल है, ठीक है ना, या फिर 62 रुपये ही मान लो, 62 रुपये 62 रुपये का स्टॉप लॉस है ना, 62 रुपये स्टॉप लॉस है, और बाइंग हम कहाँ पे कर सकते हैं, यहाँ पे करना बाय थोड़ा और नीचे आ जाएंगे, अगर और नीचे आता है तो सही है, बहुत अच्छा है ना, ये 70 रुपये के आसपास में भी आता है तो अच्छा है, अगर नहीं आता तो हम यहाँ पे 75 रुपये के आसपास में हम बेच सकते हैं, है ना, मतलब यहाँ अगर यहाँ पे आता है इनपीएस 70 रुपये आता है तो बहुत अच्छी बात है, हम यहाँ करके हम बाय कर सकते हैं, स्टॉप लॉस मैंने बता दिया 62 रुपये का स्टॉप लॉस है, और अगर नहीं आया, अगर
นี่ใหญ่อะอาการนี่ใหญ่นั่นเองอาการยังนี่นี่อ่ะก็เรียกก็เรียกเรื่องการเงินมาดาบีเนี่ยเรียกเรื่องการเงินมาดาบีอะเนี่ยโอเคอาการเรื่องการเงินมาดาบีอ่ะโอ้สาวเนี่ยหนึ่งบันเนี่ยอ่ะมาเหมือนมีหนึ่งบันเนี่ยบาร์หนึ่งบันเนี่ยบาร์เลยนะหนึ่งสาวหนึ่งบาร์เลยนะอาการยังเรื่องการเงินมาดาคือยังอือไปเรื่องการเงินมาดาอ่ะเอ๊ะสมมติเนี่ยเกิดแบบอะไรฮะตัวเรื่องการเงินยังสร้างเงินมาดาอ่ะเนี่ยเรื่องการเงินมาดาอ่ะเนี่ยนักเตะหัวก็อยากได้บอลมาได้เรื่องการเงินความเนี่ยสวามีนะครับเนี่ยเอ็มบอสไม่ได้ดูเรื่องการเงินมาดาบีอ่ะโอ้ยเงี้ยงงดูเงี้ยงหายนะยืมอะไรแบกกันก็หายเงี้ยนักแสดงกันนักแสดงกันก็หายเกี่ยวไปเนี่ยกลัวมีเงินมีให้นะนักแสดงกันก็หายนักแสดงกันก็หายอุปนิสัยอ่ะแล้วหอบหอบเนี่ยไปก็สับนักสปอนด์เนี่ยเงี้ยนี่เราเงี้ยนี่อยู่ก่อนยังมีคนอยู่ก็สปอนด์เงี้ยอยู่ก่อนแล้วเอ็มทีก็สปอนด์ของเราเอ็มทีนั่นเลยแต่แรกการเดินทางดูนะสตาร์ทนอกสองก้าสตาร์ทนอกสองก้าอ๋อตาเกตบุยตาเกตก็ผมมันไม่ได้มาได้นักสามเปอร์เซ็นต์นักสิบเปอร์เซ็นต์ตาเกตยังสิบเปอร์เซ็นต์ตาเกตก็โก้ก้าสิก้าสิไม่ได้เนี่ยก้าสิไม่เก่งเนี่ยย่าสิย่าสินี่ย่าสิสามเปอร์เซ็นต์นะย่าสิย่ามีย่าสิสามเปอร์เซ็นต์ย่าสิมีสตึ้งเนี่ยสตึ้งเนี่ยสตึ้งนักสามเนี่ยมีเนี่ยสตึ้งนักสามเปอร์เซ็นต์ได้เนี่ยในเด็กเอ็มดาวก็ได้ยินไหมอาภาษาเนี่ยอาภาษาเนี่ยโหดแท้มาโน่ยศเดียร์ละนั่นยศเดียร์ละยศเดียร์ละแต่ก็กล่าวเกษตรยศเดียร์ละยศเดียร์ละยานนั่นยศเดียร์ละแต่ก็กล่าวเกษตรนั่นตัวเบลล์เอ็มดาวก็ยังก็นั่นสปอร์ตดอกเบลล์ก็ยังบายน์ก็สนุกสนานอยู่เบลล์ก็ยังดูสนานอยู่เอ๊ะแปลนักแสดงนี่เนี่ยก็ยังสัตว์เนี่ยมาสัตว์เนี่ยต้องบอกเลยที่บอกเนี่ยการสัตว์เนี่ยมันว่าไม่ทำเนี่ยในกี่เนี่ยการสัตว์เนี่ยน่ะสัตว์ไม่เกี่ยวกับหัวอะไรอย่างเงี้ยไม่ดูแกกันบังแต่เราไม่ได้แกกันบังนะอย่างเราโยนนี่อย่างเงี้ยอ๋อสัตว์เนี่ยนะไม่สัตว์เดี๋ยวอะไรอย่างเอ๊ะตัวแกกันบังแต่แกกันมาแบบนี้กันบ้างคุยอันนี้เอ๊ะทางนั้นเอ๊ะอ่ะทุกคนทำเอเกนนะเอ๊ะทางนั้นอะไรคุยแกกันบังนะเห็นไหมแกกันบังนะเนี่ยสัตว์เนี่ยสัตว์เนี่ยมาใส่ของสัตว์มาฟีอันนี้แก่เกลเม่โอ้ยสัตว์มีแก่เกลอะไรกลิ่นแก่เกลบันดาลเนี่ยนุ่มหอมแย่ใบกับสัตว์ตัวเนี่ยสัตว์แย่ใบสัตว์ตัวเมื่อสัตว์เนี่ยสัตว์เนี่ยมาใส่สัตว์ใบกับสัตว์เนี่ยนะแล้วก็หัวสัตว์เนี่ยนิมิตเนี่ยสัตว์เนี่ยอะไรก็เลยยศสิ่งเนี่ยสัตว์สิ่งสามสัตว์สิ่งสัตว์ยศสิ่งไฟแต่ไม่ยศสัตว์เนี่ยอะไรก็ไม่ยศสัตว์เนี่ยนั่นน่ะมันเนี่ยมันเป็นอะไรสปอร์ตนอสนี่ยังไงกับพี่อ่ะอะไรอย่างอะไรอย่างใครเป็นมีอะไรสปอร์ตนอสนี่ยังไงกับสามเนี่ยก็สปอร์ตสามเนี่ยบาสเนี่ยก็สปอร์ตนอกยี่ไงก็นั่นน่ะแต่ยังใจไม่มีอะไรไปเลยครับแต่ไม่มีอะไรก็ต้องสปอร์ตนอกเนี่ยยี่ไงในวันนั้นบาสเนี่ยก็สปอร์ตนอกในวันนั้นอ๋อนั่นน่ะใจไม่มีอะไรก็เลยครับนี่ยังใจไม่มีอะไรก็ต้องมาใจไม่มีอะไรก็ต้องไม่รับมาได้ก็จะตัวเองกัดกันบางแต่นั่นน่ะอันนี้หายเองไปลงยี่ไงในวันนั้นนะตัวเองยังไม่แวะกันก็ดูเองยังยังนานวันนี้กัดกันอันนู้นดูเองนะเนี่ยโน้มว่าก็สปอร์ตนอกเหมือนกันมันอย่างนี้คือเอทนี่คือเอทนี่คือเบก้าสปอร์ตนอกเหมือนกันนะแต่ไม่ได้แปลกเด็กคนนี้ไม่เหมือนกันเลยอ่ะที่ก็ได้แต่ฮอร์โมนแปลกเด็กคนนี้ไม่ได้ก็เหมือนกันเลยอ่ะสมมติว่าเนี่ยแปลกเด็กคนนี้ไม่ได้ก็ไม่ได้แปลกเด็กคนนี้ไม่ได้ก็เหมือนกันเลยที่ก็ได้เอาไม่เอาพวกเราครับฝันได้แบ่งเป็นไม่เหมือนกันเลยต้องฝันได้แบ่งเป็นเพื่อนสายต้องฝันยังสั้นเอาไว้ดูเบก้าต้องอันนี้ก็ครับอันก็ครับฝันยังสั้นเอาไว้ดูเบก้าต้องอันก็ครับฝันยังสั้นเอาไว้ดูเบก้าต้องเนี่ยนี่เนี่ยสัตว์เนี่ยมาสัตว์เนี่ยอยู่เดือดร้อนอ่ะนั่นไม่ดีเราแต่ต้องเก็บนี่มาเก็บวัวนี่มาแบบที่เนี่ยกับเนี่ยสัตว์เนี่ยมาสัตว์สัตว์แต่อันนี้สมัยก่อนเก่าเนี่ยนี่เนี่ยนั่นนี่เดือดร้อนอะไรนั่นก็เลยมาใช่ไหมฝากกันในสักกี่เท่ามาปอบในสักเดือนสักกี่เท่ากว่าจะนี่มีเงินกี่เท่ากว่าจะนี่มีเงินกี่เท่าออกแบบเป็นปอบเสร็จนะออกแบบเป็นปอบเสร็จดูหัวงานมิสแม่ดูหัวงานมิสกับสมัยกับสมัยอะไรนะดูหัวงานมิสดูหัวงานมิสแม่ดูหัวงานมิสกับสมัยแม่บางปัสฟีกลัวก็ออกเดินบอกนะมิสอันบาดูหัวใจมิสแม่ดูหัวใจมิสกับสมัยแม่กับสมัยวันนี้ก่อนแม่หนุ่มไปฟอร์แม่มิสอันบาดูหัวใจมิสมิวสมาร์ทีเน็ตส์ก่อนแม่ฟอร์ปอยก็สามวันอันนั้นโยก็ออกเดินบอกนะนั่นเน็ตบอกไม่ได้หากันตรงเน็ตบอกไม่ได้กับหัวใจบายนะสมัยท้ามิสอันบาดูบอกนี่คือว่าบอกเนื้อสัตว์ว่ามาฟีออร์เนี่ยเพราะว่าบอกนี่คือว่ามาฟีจะสมัยออร์กลัวกลัวใดแค่นั้นกว่าจะได้เงินแค่บอกเนี่ยแค่กว่าจะได้เงินแค่บอกแต่แค่บางปีมีสิ่งเดียวปีมีสิ่งเดียวบางสิ่งเพราะเอกสิทธิ์กับปีมีสิ่งเดียวแค่ที่เอเด
ถ้าพี่เอแต่มันจะมีเมสแมกโดนเมสตอกก็อาจจะแบบดูได้ออกแบบดูก็ดีอันนั้นสักแน่แมงกันดีอันนั้นมีเมสแมกโดนมีเมสแมกโดนมีเมสแมกโดนนี่แต่บางอินแบนด์ซื้อแมวก็ดีเขาอินแบนด์ซื้อมันไม่รู้ได้อาจจะพักสักรู้ได้แบนด์ซื้อมันไม่รู้เพราะดูข้างบ้านไม่ก็มีเงาะเอ๊ะ1.53ล้านใส่แม่โฟร์ที่โฟร์ก็ดูก็หนึ่งเงาะแบบซึ่งยังฝึกกันมาคือมีแค่ที่นี่เราแม่งานยังกันอีกแก๊ปยังไงบ้างนี่แกมันจะแก๊ปเนี่ยต้องยกไปแก๊ปเนี่ยหาแทนทัวร์บอลแทนอันก็สักทัวร์บอลแทนนี่แหละเนี่ยผมว่าอาเบสตอมแบบอาเบสตอมแบบมันนี่ต้องยกไปต่อยเนาะอาเบสตอมแบบนี่แหละบางยกบอลสี่คนบอกว่าไม่ได้ลงนี้ลงนี้ต่อยงานนี้นี่แกต้องไปได้เอาบอลสุดๆเนี่ยแต่เด็กกันบัตรเบียร์แต่เด็กกันบิทาเบียร์สุดๆเนี่ยผมสมัครฝึกกันแบบกันอันนี้ตัวข้าวเลยก็สักไฟเอามาดูเบียร์ต้องอ่ะจะสักหน่อยบ้างนี่วิดีโอภาษาไทยอ่ะโหกระดาษเล็กๆสักนายเล็กเกียร์ก็อมพีเกียร์บีอมพีเกียร์เล็กๆก็สักนายฟันดูเนี่ยอันนั้นแต่เป็นการสักนายเล็กๆก็อมพีเกียร์บีสักนายฟันดูออนนายก็อาเกียร์บีอัพเดทลงเนี่ยฟังสื่อเกิดกันนะแต่ยังกันไม่กล้าไหมนี่ก็แบบ thank you so much thank you โอ้ไปทำมาเยอะก็คือเราทำตัวอ่ะแต่แบงค์ก็จะเอ๊ะแบบ